어르신이 기침을 30년 동안 달고 살아서 치료도 포기하고 계셨는데 이제 기침이 거의 나오지 않아서 정말 편안하다고 하셨습니다. 이렇게 10년 이상 오래된 만성 기침을 호소하시는 분들이 많은데요. 오래된 기침도 나을 수 있습니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 기침으로 오래 고생하신 분들은 공통점이 있습니다. 목소리가 잘 쉬고 코 뒤에서 넘어오는 코가래가 자꾸 목에 걸려서 기침을 하게 되죠. 뱉어내도 또 쌓이기 때문에 자꾸만 반복됩니다. 이런 후비루 때문에 잠을 잘 때도 똑바로 누우면 목에 걸려서 비스듬히 누워서 자거나 옆으로 누워서 자게 됩니다. 이런 생활이 무려 30년이 넘은 어르신이 오셨습니다. 따님이 눈물 흐름증이 심했는데 저에게 치료하고 완전히 나으셔서 어머님을 모시고 오셨죠. 가래가 많으신 분들 특유의 가래 끓는 소리를 알고 계신가요? 기침을 조금만 해도 그렁그렁 소리가 함께 나고 휴지를 항상 들고 계시면서 가래를 뱉어냅니다. 사람을 만나기도 힘들고 누구와 식사하기도 힘들어지죠. 서울에서 오신 40대 여자분도 기침이 심하셨어요. 이분은 영어 강사셔서 평소 목을 많이 쓰셨죠. 그런데 강의를 하다 보면 거의 죽을 듯이 기침을 해서 수강생들이 괜찮냐고 물어보는 경우가 많았습니다. 그리고 코맹맹 소리를 항상 내고 감기에 너무 자주 걸렸죠. 진하게 거담제를 먹고 항생제를 먹으면 조금 덜 했다가 다시 감기 걸리면서 기침하고 도돌이표 생활을 거의 10년간 하셨습니다. 어떠세요? 얼마나 힘드셨을까 라는 생각이 들지 않으세요? 두 분 다 일상생활이 거의 안 되시고 40대 분은 사람 만나기가 두려워 배달 음식만 먹고 거의 다른 사람들과의 접촉을 피했다고 합니다. 자연히 불안장애나 우울함이 따라왔고요. 기침만 안 해도 몸만 건강해지는 것이 아니라 마음까지 편안해질 텐데요. 결론적으로 두 분 모두 기침 치료가 잘 되어서 일상생활을 잘하고 계십니다. 이처럼 오래된 기침은 세 가지 유형으로 나눠볼 수 있는데요. 첫째, 후비루로 가래가 고여서 노폐물이 빠져야 하는데 안 빠져서 나오는 답답한 기침. 둘째, 간질간질 건조해서 나오는 기침. 셋째, 역류성 식도염이나 후두염으로 인한 기침입니다. 만성 기침은 일단 목에 가래가 고이고 잘 빠지지 않는 상태입니다. 아무리 뱉어내도 목에 다시 가래가 고이는 것이죠. 이렇게 노폐물이 쌓이는 이유는 림프순환과 관련이 있다고 여러 번 설명해 드렸습니다. 기침이 난다고 해서 꼭 폐나 후두의 문제가 아닙니다. 환자분들이 다 PET-CT를 찍어보고 오시는데요. 이상이 없는 경우가 훨씬 많죠. 노폐물이 생성되는 것을 줄여주고 배출이 원활하게 잘 되도록 머리의 림프계를 잘 풀어주고 비인두와 목의 가래로 느껴지는 노폐물이 잘 빠지도록 치료를 해주면 됩니다. 물론 약침과 침 치료를 통해서 할 수 있습니다. 앞서 말씀드렸던 40대 여자분은 기침은 거의 다 나았고 잦은 감기와 소화불량, 붓기 치료를 함께 해드렸습니다. 몸 여기저기 아프고 안 좋았기 때문에 잘 안 낫고 자주 반복되었던 것이니까요. 이렇게 불편한 증상이 있다면 함께 치료해 주는 것도 중요합니다. 사람이 건강하기 위해서는 첫째 소화가 잘 되고 둘째 잠을 잘 자고 셋째 대소변을 잘 봐야 합니다. 이 균형을 잡아주지 않으면 아무리 좋은 치료를 해도 다시 나빠지게 되죠. 그래서 잘 먹고 잘 자고 잘 싸는 것이 건강의 기본이라고 강조드립니다. 오래된 기침 낫지 않는다고 포기하지 마세요. 30년 된 오래된 기침도 나았으니 여러분의 불편한 기침도 나을 수 있습니다. 적극적으로 치료하세요. 오늘 내용이 도움이 되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.